ามาเบิ่งน้องเต้เพิ่นเฮ็ดเห็ดอีกจ้ะพี่น้อง รุ่นตัดใยแล้วก็มีจ้ะ รุ่นกำลังยายเสื้อไว้ก็มี เฮ็ดหลายแปลงจ้ะรอบนี้ เรียบร้อย ยายเสื้อแล้วก็หดน้ำต่อจ้ะ มื้อวานนี้เจออุปสรรคเนาะลูกเนาะ แม่น ลมมาบักอย่างคักเลยมื้อวาน เสียหายส่ำใดแน่ เอาเกือบบ่ทันเลย เสียหายส่ำใด เว้าพี่น้องเขาฟังแหน่ แปลงที่เหยียบไว้ ฝั่งทางนี้มันก็บ่เสียหายปานใดดอก เฟืองมันปลิว จ้ะ แต่เสียหายแน่แต่หมามันมายำ โอ้ หมามาหยอกกันใส่แปลงเห็ด จ้ะ นี่ เฮ็ดหลายแปลง สิได้จับเงินหมื่นนำเพิ่นบ่รอบนี้ ลุ้นๆ นำกันจ้ะ สิได้จับบ่ได้จับละ จ้ะ โอ้ บักหล่าก็คุมไว้อีกบ่นี่ลูก แม่น ลองคุมไว้อีก บัดห่ามันออกให้ จ้ะ หมามาเหยียบลงจนเปไปเลยมื้อเช้า นั่นเด้ ห้อยมันขวน หม่องนี้ก็เหยียบปกไปอีกคือกัน ปะยางเหลือสั้นๆ ก็เลยปกเอาซ้ำนี่ เออ ตัวนั้นมันก็มุ่นไปแล้วล่ะ เอาปะยางขาดเนาะ มาอันทับไว้ จ้ะ บัดห่ามันออกให้ พอได้ตื่มกัน พอได้ตื่มกัน มื้อนี้ก็กำลังออกเม็ด เป็นเม็ด เป็นปลายข้าวสาร จ้ะ ซ้ำ เปิดให้พี่น้องเฮาเบิ่งได้บ่ เป็นแปลงใดล่ะ แปลงทั้งสี่ทั้งสองตัว เพิ่นเฮ็ดแปลงคู่เนาะ ทางนี้เนาะ แม่น ค่ำแล้วเปิดขึ้นหลายๆ เติบก็ได้เนาะ เนาะ แม่นบ่ เปิดได้อยู่ อากาศเย็น แต่ว่ายามแดดๆ เพิ่นว่าบ่ให้เปิด รอบก่อนนี้ได้ทุนจ้ะพี่น้อง เป็นกำไรอยู่ 600 รอบแรกนี่ฝึกหัด ฝึกหัด รอบสองนี่เป็นจังได๋ เห็นบ่ นี่เด้ นี่ เริ่มเห็นเป็นดอกเห็ดแล้วจ้ะ แม่น หมู่ขาวๆ น้อยๆ น่ะแม่นเบิดเด้ เออ เริ่มเห็นแล้ว ปะ ปิดลง มีแน่อยู่ จ้ะ อันนี้ก็ตัดใยได้ 3 มื้อ 3 มื้อ นี่เป็นดอกเห็ดเลย มาหดอันเฟืองทุกมื้อ หดหลังไฮ่บ่ลูก แม่น ดินทางข้างมันซุ่มดีเนาะ แม่น ย่านลมนำแน่ ลมสิเอาเฟืองมาก็หดน่ะ เฟืองมันเปียก มันหนัก จ้ะ บ่ให้ในแปลงมันฮ้อนแฮงนำ จ้ะ ทดลองเฮ็ดจ้ะพี่น้อง เพื่อโชคเพื่อหมาน บางเทื่อก็ลมหัวกุดมา ลมแฮง เอาผ้ายางเอาขึ้นไปเทิงกกบก ย่านเป็นแนวนั้น ลมแฮงอีหลีหมู่บ้านนี่จ้ะ ลมมันหมุนน่ะ จ้ะ ไปเบิ่งหน้าต้นนั้น หดแปลงที่ยายเสื้อมาหั่น หดน่ะ หดน้ำ หดเปียกๆ เลยเนาะ แม่น เพราะมัน เดี๋ยวมันสิแห้งไว อันแห้งไวเห็ดเฮาก็เบิดไว เห็ดเฮาก็บ่ใหญ่ แม่นจ้ะ มื้อนี้นี่อบไป 2 มื้อ อบขี้งัวกับปุ๋ยกับก้อนไว้ เพราะว่าเฮาบ่ทันมีเชื้อ บัดมาโฮยเชื้อใส่บาดนี้ จ้ะ มาโฮยเชื้อใส่ทีหลัง แม่น ดึงสายให้นะต้นลูก จักสิออกบ่ออกเด้อ สูตรใหม่อาจสิออกหลายกว่าเก่า แม่น หมักบ่มขี้งัวไว้ก่อนกับปุ๋ยบ่ จั่งมายายเชื้อทีหลัง มันได้เหยียบไว้แล้ว แม่น มาอัน แต่ว่ามันก็ยังฮ้อนคือเก่า จ้ะ มื้อนั้นก็ลงไว้ ลงเปลือกดินไว้ ก็ตีแปลงไว้ ขยายออกอีก พอเฮ็ดไปเรื่อยๆ เนาะ แม่น สองแฮง ซ้ำฝนมาได้เฮ็ดอย่างอื่นจ้ะ ซ้ำได้ลงนา ใครก็ถ่าแต่เฮ็ดนาอย่างเดียวจ้ะ ราคาเห็ดทางอื่นเป็นจั่งใดแหน่พี่น้อง คอมเมนต์แหน่เด้อจ้ะ ทางนี้เพิ่นยังส่ง 70 อยู่แม่นบ่ลูก แม่น 70 ราคาส่งแม่ค้าจ้ะ ขายย่อยก็ 100 พุ้นล่ะ 80 100 เนาะ แม่น เห็ดบานๆ ก็สิ 80 เห็ดจุ่มๆ ก็ 100 จ้ะ แต่ว่าคันไปนั่งตลาดเองมันก็สิได้ราคาดีคือว่า พูนพูนพูน นั่นเต้จัดการไป บ่แม่นตัวนั้น กะรอบนี้ก็ขอให้มีกำไรหลายๆ มันสิเปียกเลยนะต้น หดเปียกๆ ให้มันถืกเชื้อทางนี้นะ อากาศมันฮ้อนแฮง กำลังเรียนรู้จ้ะพี่น้อง เรียนรู้ไปเรื่อยๆ มันสิปุมันใหญ่อะ ยากบ่ลูก รอบที่สอง รอบที่สองก็ยากนำลม ลมเนาะ อากาศ ลางเทื่อก็หนาว ลางเทื่อก็ฮ้อน อากาศซุมื้อนี้บ่คงที่ ดีบ่ดีฝนอาจสิมาก็ได้ แม่น แม่น ข่าวฝนว่าสิมาเด้ มื้อนี้ถ่ายทำวันที่ 25 จ้ะพี่น้อง 25 ตอนเย็นๆ แต่ว่าฝนตกบ่แฮง โอ้ รอบนั้นแฮงเติบ ของลุงหอยออกหลายอยู่แล้วเนาะ แม่น ขออย่าให้ท่วมจ้ะ ขนาดท่วมมันก็ยังออกเฉย แต่ว่ามันก็พอเฮ็ดอยู่ มันใส่ทุนบ่หลายเนาะลูกเนาะ แม่น ทุนบ่หลาย คือเฮ็ดเห็ดโรงเรือน ก็ลุ้นไปเทื่อมันออกหลายพี่น้อง ก็มีกำไรคือหมู่เพิ่นเฮ็ด คลิปนี้ก็เอาไว้ส่ำนี้จ้า มาเป็นกำลังใจให้น้องเต้กับน้าต้นเพิ่น ครับ จ้า ลงมือเฮ็ดไปพร้อมๆ กันจ้ะพี่น้อง นักเรียนใหม่ เรียนเฮ็ดเห็ด เรียนรู้ไปเรื่อยๆ ครับ จ้า อยู่ในช่วงฝึกหัดคือกัน จ้า ไปถามอาจารย์หลายๆ ท่านนำ จ้า ลุงหอยเพิ่นก็เฮ็ด เพิ่นเฮ็ดนำข้างๆ นี่ล่ะ จ้า เฮ็ดนำกัน อันใดบ่ฮู้เฮาก็พอได้ปรึกษาเพิ่นง่ายๆ จ้ะ ใกล้ๆ เรียนรู้ด้วยเจ้าของเองนี่ล่ะ พอให้มีวิชาติดโตไปนำจ้ะ แม่น ขอบคุณพี่น้องที่เข้ามาติดตามจ้ะ คลิปนี้คลิปหน้าพ้อกันใหม่ สวัสดีจ้ะ เอาล่ะท่านผู้ชมแน่นะต้น ครับ นี่ครับ บ่เปิดหน้าเลยลูกข่อย